봄을 품은 산이 김근이. 비에 젖은 산이 봄을 품고 성큼 내려앉는다. 입춘을 지난 햇볕이 아직은 찬바람에 쫓겨 언덕배기에 몰려앉아 겨울과 이별 대화를 나눈다. 낮은 언덕 위에서 내려다보는 바다는 봄을 시샘하는 바람에 산산조각으로 부서지며 밀려간다. 바다를 건너오는 바람이 세차게 봄을 밀쳐보지만 계절은 이미 봄을 품었다. 산은 기지개를 펴고 나무들은 깊은 잠에서 깨어나 흐름의 원칙을 따라가고 있다. 봄. 김광섭. 나무에 새싹이 돋는 것을 어떻게 알고 새들은 먼 하늘에서 날아올까? 물에 꽃봉우리 진 것을 어떻게 알고 나비는 저승에서 펄펄 날아올까? 아가씨 창인 줄은 또 어떻게 알고 고양이는 울타리에서 저렇게 울까? 봄은 고양이로다. 이장희. 꽃가루와 같이 부드러운 고양이의 털에 고운 봄의 향기가 어리우도다. 금방울과 같이 호동그란 고양이의 눈에 미친 봄의 불길이 흐르도다. 고요히 다물은 고양이의 입술에 포근한 봄 졸음이 떠돌아라. 날카롭게 쭉 뻗은 고양이의 수염에 푸른 봄의 생기가 뛰놀아라. 봄날의 속삭임. 김덕성. 많은 것으로 선물을 안겨주는 봄. 은밀한 봄의 속삭임을 들으며 산다. 속삭임으로 봄은 내가 외로울 때 아름다운 꽃으로 다가와 사랑으로 벗이 되어주고 내가 우울할 때 많은 이야기를 안고 온 초록바람, 푸른 꿈을 심어준다. 봄날은 그래서 좋다. 상큼한 꽃향기로 가슴에 꿈을 심어주고 사랑의 꽃을 피우며 속삭임으로 희망의 날개를 펴준다. 봄비. 최지언. 새싹이 길을 모를까봐 안타까운 구름이 모여서 궁리하고 마침내
가벼운 빗줄기 되어 조심스레 땅을 두드립니다. 부드러운 빗소리. 빗소리에 씨앗은 눈 튀어 봄비가 스며들어 낸 길 따라 땅 위로 손을 내밉니다. 흙 속에 숨어있던 뿌리들도 기지개 켜며 발을 뻗습니다. 작은 보살핌으로 새싹은 새로운 날 만들고 이파리 무성한 날을 기약합니다. 화분에 새싹이 어우러지는 봄이라는 소리 글자. 다시 보니까 상형 문자네요. 미음자 화분에 마구 싹이 오르는 모습. 봄비가 길을 내어 화분에 새싹을 올립니다. 봄밤 김용택. 말이 되지 않는 그리움이 있는 줄 이제 알겠습니다. 말로는 나오지 않는 그리움으로 내 가슴은 봄빛처럼 여위어가고 말을 잃어버린 그리움으로 내 입술은 봄바람처럼 메말라갑니다. 이제 내 피는 그대를 향해 까맣게 다 닿습니다. 그대 생의 솔숲에서 김용택. 나도 봄산에서는 나를 버릴 수 있으리. 솔 이파리들이 가만히 이 세상에 내리고 상수리 나무 묵은 잎은 저만큼 지내. 봄이 오는 이 숲에서는 지난 날들을 가만히 내려놓아도 좋으리. 그러면 지나온 날들처럼 남은 생도 벅차리. 봄이 오는 이 솔숲에서 무엇을 내 손에 쥐고 무엇을 내 마음 가장자리에 잡아두리. 솔숲 끝으로 해맑은 햇살이 찾아오고 박새들은 솔가지에서 솔가지로 가벼이 내리네. 삶의 근심과 고단함에서 돌아와 거니는 숲이여. 거기 이는 바람이여. 찬설이 내린 실가지 끝에서 눈들이 눈을 뜨리. 그대는 저 수많은 새 잎사귀들처럼 푸르른 눈을 뜨리. 그대 생의 이 고요한 솔숲에서